އިއްޒަތްތެރި މެމްބަރު. މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހެންވޭރު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ޝާހިދަށް. ޝުކުރިއްޔާ ރައީސް. ޤާނޫނު އަސާސީގެ އަށްވަނަ ބާބުގެ، ޤާނޫނު އަސާސީގެ 230 ވަނަ މާއްދާގެ ހާގަ ބުނެފައިވަނީ، ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ހިންގަންވާނީ ލާމަރުކަޒީ އުސޫލުންނޭ. މިއަދު މީ އަޅުގަނޑުމެންގެ ތެރެއިން މި މަޖިލީހުގަ ތިއްބެވި ކޮންމެ މެމްބަރަކު ވެސް މި މާއްދާއަށް ބައްލަވާ އަޅުގަނޑުމެން ކުރިމަތީގަ މިވާ އިސްލާހް އެއީ މި މާއްދާގެ އިމުގެ ތެރޭގަވާ އިސްލާހެއްތޯ ބަލާލަންވީ ދުވަހެއް. އަޅުގަނޑުގެ ދާއިރާ ހެންވޭރު އުތުރު ދާއިރާގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ހުށަހެޅިފައިވާ އިސްލާހާ މެދު ކަންބޮޑުވެ އަޅުގަނޑާ ބައްދަލުކޮށްފައިވޭ. އަޅުގަނޑު މިއަދު މަޖިލީހަށް މި އައި މަގުމަތީގަ ވެސް މި ވެހެމުން ދިޔަ ބޯ ވާރޭގެ ތެރޭގަ މާލޭގެ މަގުތައް މިހާ ބޮޑަށް ފެންބޮޑުވެފަ ވަނިކޮށް ވެސް އަޅުގަނޑު ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑާ ބައްދަލު ކުރަމުން ގެންދިޔަ. ރައްޔިތުން ބުނަމުން ގެންދަނީ، ދިވެހިރާއްޖޭގަ މިއަދު މިއޮތް ސަރުކާރުން މާލޭގެ ރައްޔިތުންނާ މެދު މި ފަށާފައިވާ އިހާނެތި މަސައްކަތްތައް، އަނިޔާތައް ހުއްޓާލުމަށް ރާއްޖޭގެ ރައްޔިތުން މަޖިލީހުގަ ހެންވޭރު އުތުރު ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު އަޑު އުފުލާދިނުމަށް. އެކަން އަޅުގަނޑު މި ކުރަނީ. އަޅުގަނޑު ޤަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ މިވާ ބިލް މި ކުރާ ކަމަކީ ޤާނޫނު އަސާސީގެ އަށްވަނަ ބާބު އޭގެ މާނަޔާ ރޫޙާ އޭގެ އަކުރާ ޚިލާފަށް މިއަދު ވީދާލަނީ، އިރާލަނީ، އެޔަށް އިހާނެތިކޮށް އަޅުގަނޑުމެން މިއަދު މި ހަދަނީ. މި ބިލް ފާސްވެއްޖެނަމަ ހިތްޕުޅަށް ގެންނަވާ އިއްޒަތްތެރި ރައީސް، މީ ވެރިކަން ކުރާ ރަށް، ޤާނޫނު އަސާސީގަ ވަކި ދާއިރާއެއްގެ ގޮތުގަ ވަކި ރަށެއްގެ ގޮތުގަ ކަނޑައަޅާފައިވާ މާލޭގެ ވެރިކަން ކުރާ ރަށް، ރާއްޖޭގެ ރައްޔިތުން އެތައް ބަޔަކު ޚިދުމަތް ލިބެމުން ލިބިގަންނަން އަންނަ ވެރިކަން ކުރާ ރަށް. މި ރަށުގެ، މި ސިޓީގެ ކައުންސިލަށް ލިބިދީފައިވާ ބާރުތައް މި އިސްލާހާއެކު މި ބަދަލުވެގެން ދަނީ، ރާއްޖޭގެ އެންމެ މީހުން މަދު ރަށެއްގަ އޮންނަ ރަށު ކައުންސިލުގެ ބާރުތަކަށްވުރެ ވެސް ހަނި ދާއިރާއަކަށް. ކޮބާތޯ މިކަމުގެ މަޤްޞަދަކީ، ވިސްނުމަކީ؟ އެންމެ ކަމެއް، އެއީ މިވަގުތު އިދިކޮޅު ޕާޓީއަށް އޮތް އެމްޑީޕީއަށް މާލޭ ސިޓީ ކައުންސިލްގެ މެޖޯރިޓީ އޮތްކަން. މިދިޔަ އިންތިޚާބުގަ ވެސް މާލޭގެ ރައްޔިތުން އެމްޑީޕީއަށް މެޖޯރިޓީ ދީ، މާލޭގެ ސިޓީ ކައުންސިލަކީ މާލޭގެ ރައްޔިތުން ބޭނުންވާ ކައުންސިލެއް ގޮތުގަ އިންތިޚާބު ކޮށްފައިވާކަން. އިއްޒަތްތެރި ރައީސް، މާލޭ ސިޓީ ކައުންސިލުން ކުރަން ބޭނުންވާ ޚިދުމަތްތަކަށް މި ސަރުކާރުން ހުރަސްއަޅަމުން ގެންގޮސްފަ ވަނީ އިންތިހާއަށް. ދެންމެ މި މަޖިލީހުގަ ވާހަކަ ދެއްކެވި މެމްބަރަކު ވިދާޅުވި، މާލޭ ސިޓީ ކައުންސިލުން ކުނި އުކާލުމާ، މަގުތަކުގެ ފެން ހިންދުމާ މިކަންތައްތަކަށް ކެރި ފޯރާފަ ނުވާކަން. ކީއްވެގެންތޯ އެކަން ނުކުރެވި ހުރީ؟ މިއަހަރުގެ ބަޖެޓު މި މަޖިލީހުގަ ބަހުސް ކުރަމުން ގެންދިޔައިރު އަޅުގަނޑު ތެދުވެ ދެންނެވިން، މާލޭ ސިޓީ ކައުންސިލުގެ ފެން ހިންދުމުގެ މަޝްރޫއަށް ސަރުކާރުގެ ބަޖެޓުގަ ހިމަނުއްވާ ދެއްވާފަ ވަނީ ފިނޭންސް މިނިސްޓްރީން. އަޅުގަނޑުގެ ދާއިރާގަ ހުރި ސަރުކާރުގެ އިދާރާއެއް، ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގަ ވަކި ލިފްޓެއް ލާން ހުށަހަޅާފައި އަދަދަށްވުރެ ވެސް ކުޑަ އަދަދެއް. 3 މިލިއަން ރުފިޔާއަށްވުރެ ވެސް ކުޑަ އަދަދެއް. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގަ މިހާރުވެސް ތިން ލިފްޓް ހުންނައިރު އިތުރު ލިފްޓެއް ލާން 3 މިލިއަން ރުފިޔާ ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ބަޖެޓުގަ ހިމެނުއްވިއިރު، އަޅުގަނޑުމެންގެ މި ފުރަ މާލެ، މާލޭ ސިޓީގެ ފެން ހިއްކުމުގެ، ފެން ހިންދުމުގެ މަޝްރޫއަށް ހިމަނުއްވާފަ ވަނީ އެއަށްވުރެ ވެސް ކުޑަ އަދަދެއް. އިއްޒަތްތެރި ރައީސް، އެކި ކައުންސިލަށް އެކި ގޮތް ހެދުން އެއީކީ ޤާނޫނު އަސާސީގެ ނިޒާމުގެ ތެރޭގަ ބަލައިގަންނަ ކަމެއް ނޫން. މާލޭ ސިޓީއަށް އެއްގޮތެއް، ރަށު ކައުންސިލްތަކަށް އެއްގޮތެއް، އެހެން ސިޓީތަކަށް އެއްގޮތެއް. މިކަމުން މި ފެނިގެންދަނީ މި ސަރުކާރުގެ ޒާތީ ތަޢައްޞުބް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ އިންތިޚާބު ކޮށްފައިވާ ބައެއް މެދުވެރިކޮށް، ރައްޔިތުން އެދޭ ގޮތަށް ވެރިކަން ކުރުމަކީ މި ސަރުކާރު ޤަބޫލުކުރާ ކަމެއް ނޫނޭ. އަޅުގަނޑު ގޮވާލަން އަނިޔާވެރިކަން ހަމަ މިހާރުން މިހާރަށް ހުއްޓާލުމަށް. އަޅުގަނޑުމެން ތެދުވާނަން، އަބަދުވެސް ތެދުވާނަން. އަނިޔާވެރިކަމާ ދެކޮޅަށް އަޅުގަނޑުމެން ތެދުވެ ތިބޭނަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.